아, 여기가 그 유명한 토끼 백화점인가? 아, 빨리 주차만 하고 들어가야겠다. 빰빰빰빰. 안내방송 나온다. 중요한 걸지 모르니까 듣고 들어가야지. 저희 토끼 백화점을 이용해 주셔서 감사합니다. 사용하시기 전 간단한 안전수칙이 있으니 지켜주세요. 그럼 지금부터 안전수칙을 하나하나 읊어드리겠습니다. 이 수칙을 어겨서 발생하는 모든 일들은 저희 백화점에서 일절 책임지지 않음을 말씀드립니다. 그럼 시작합니다. 1번. 저희 백화점에 들어오시기 전 간판을 잘 확인해주세요. 만약 간판에 오싹오싹 살인백화점이라고 써져 있다면 30초 동안 눈을 감고 있어주세요. 그리고 간판이 다시 토끼백화점으로 바뀌면 안전하게 이용해 주시면 됩니다. 2번. 저희 백화점은 어떤 이유에선지 푸드코트엔 고기를 관련된 재료로 한 식당이 없습니다. 만약 고기버거라는 집이 있다면 십자가를 그려주세요. 그것들은 십자가를 보면 빨리 물러날 것입니다. 3번. 갑자기 싸늘한 기운이 든다면 박수를 3번 쳐주세요. 그럼 다시 나아질 겁니다. 4번. 갑자기 으스스한 음악이 나온다면 귀를 틀어막고 이곳은 너희들 것이 아니야 라고 해주세요. 그러면 그것들은 모두 없어질 겁니다. 5번. 만약 주차를 하는데 뭔가 뒤에 낑기는 게 있다면 앞으로 뺐다 다시 주차해주세요. 뒤에 돌이 있어서 그럴 수 있습니다. 6번. 이 안전수칙을 지키지 않으면 무슨 일이 있을지 모릅니다. 그러니 사대보험을 들었는지 꼼꼼히 살펴보시고 이곳에 들어와 주세요. 7번. 무엇보다 제일 중요한 건 코로나 안전수칙을 지키면서 이용하시는 겁니다. 그럼 즐거운 이용 되십시오.